আমরা সিলেটর ঐতিহ্যবাহী টুকর বাজার, মাছ বাজার আমরা আছি। আপনারা দেখউক্কা, দেশি বিদেশি সব ধরনর মাছ আছে ইখানর মাঝে। এবং ইখানো অইলো একটা প্লাস পয়েন্ট, হাজির বাজার এবং লামাকাজি মাছ বাজার দুই বাজারর মাঝখান পড়ি গেছে, যার কারণে হকল বালা মাছগুলা কিন্তু অনো আয়। সুরমা নদীর মাছ, এবার কান্দাত সুরমা নদী, সুরমা নদীর মাছ আয়। কিলা চলের আপনার ব্যবসা? মাছর দাম অখন বেশি হুনলাম। কম কিতার লাগি? কম নি? গত কয়দিন আগে আমরা সিলেটর একটা বাজার থাকি লাইভ করছিলাম, তারা দেখাইলো মাছর দাম বেশি। কমের, অখন কমবো কিছু। আচ্ছা, কমলে বালা, আমিও দুইটা বিল রাখছি, একটু লাভ অইলো আমারও। না কিতা রে বালা, মালেক ভাই? না, কমলে বালা নায়, বাড়লে বালা। বাড়লে তো আমার নু লস অইবো। বিল তো তোমার হউর বাড়ির সাইডে আছে এটা। যাই হোক, ইটা আসলে ফান কররাম, মজা কররাম। তুমি মনো করি না আছাও আমি। আসলে সুন্দর সুন্দর মাছ দেখাইলাই একটু, অখন আইলাম যেমন। আগুন লাগছে টুকর বাজার, আজকে বাক্কা টেকার লস অই গেছে, হ্যাঁ? এগু তো আর দেখাইতাম পারলাম না, দূরই আছলাম, মানষে খালি ফোন দিরা, অখন কিতা করবো, আইতা। ওই, ওই, ইটা কিতা? আগে দামিগুন দেখাই দে, গাঙ্গর মাছ, এগুন গাঙ্গর নি? ইয়া, এত সুন্দর মাছ বা, এগুন কুন সময় আইছে? বিকছে না নি এবো? কত দাম অইছে? বেচতায় কত? 2200। মাছ তো খুবই সুন্দর। ইটা বড়ি নি না জালর মাছ? হকলতার মাছ। অগুন তো গাঙ্গর নি? ইগুনো গাঙ্গর নি? খালি খেসরি মনে অয় গাঙ্গর নায়। খালর নি? খেসরি তো গাঙ্গরউ। সবচেয়ে জাতি মাছ অইলো অগুন। পিয়াইজও লাগতো নায়, পিয়াইজর কেজি 300 টেকা। তেলও লাগতো নায়, হকলতাও ফ্রি। যেরা জ্ঞানী আছে, একটা লইয়া যাইবো গি, বউরেও শান্তি, হেও শান্তি। বালা আছইন নি আপনে? চাচি বালা নি? ফোন দিছলা নি অত আঞ্জা বাদে? ফোন নাই নি? এনালগ রইছইন বা কিতা অয়? সকালে কইয়া আইছইন নি যাইবার সময়? ঠান্ডাত নি? দেখা করি আইছে। মাই গো। মানুষ অউ যে কয় না রে, মানুষ বুড়া অয়, মন বুড়া অয় না। কিতা খবর বল? ইয়াতে ফান খানি চলের খুব বালা। দাঁত তো হরলি অই গেছে কালা তুমার, ইটা তো বুঝাও যার না কিতা রো? কত করি তাল? বালা নি ভাই? লেঙ্গুতা কি দেখরাম। হ্যাঁ, thank you ভাই, ইমরান ভাই, বালা আছি। আলামিন, hello, how are you? Alamin, thank you. দেখউক্কা, শেয়ার করউক্কা। আমরা দেখাইলাই টুকর বাজার। মাছ আছে আর আমি আছি, আর কেউ নাই। ও, কাস্টমার থাকতো কত কও চাই, রাইত বাজে অখন 10টা। তবে তো কাস্টমার নাই কিলা, অইলে তো অগুন বিকবো। ও, টুকর বাজার মাছ আটকে নি। সিলিম পার্টি কিতা বা? বুঝলাম না, তুমি মাই বালা মাছ নষ্ট করলিবা দেখি। ও, সিলিম পার্টি কিতা? ও, সিলিম পার্টি কিতা বা কও চাই? কিতা? তুমি তো নষ্ট করলিবা রে বা দেখিয়া। দেশে বিদেশে মাইনষে দেখরা আসলে। না বা। এরা আমরা এই দো ভাই অইলা, আমরা প্রাণের ভাই। সিলিমর গুরু। আরে, সিলিমর গুরু। আমরা তো আগেও দেখছাম, আমরার দাদাইন্তে লম্বা লম্বা উক্কা লাগাইয়া সিলিম খাইছইন। অয়। ইনো ক্ষতির কিতা আছে? ইটা তো ঐতিহ্য রাখরা, রাখরা কিতা বা? উক্কা দিয়া খাইরা। ইটা ডাইরেক্ট চলের রবো। ডাইরেক্ট চলের, ডাইরেক্ট দেখরা। অখন অলরেডি 21 জনে দেখরা, 21 জন আছইন লাইনো। ইয়া, গোয়াল নি ইটা? ফাইবা, ফাইবা, ফাইবা। কিতা? ও সোনার মাই গো মাই, মাছর নামও চাওয়া থাকি পাওয়া অই যায় নি? আর এই যে মাছ, অউ যে ড্রেসর নামও গেছিল ফাঁকি, অখন দেখা যায় মাছর নামও গিয়া চাওয়া থাকি পাওয়া। সালমান আর শাবনূর না কিতা? ও। হ্যাঁ? চাওয়া থাকি পাওয়া। চাওয়া থাকি পাওয়া বুলে বা মাছর নাম। বাজারর মাজন সব খুব যায়। ইটা অইলো বেলকনি নদীর মাছ। ও, ইগুন, ইটা সেরা নু খালা, ইগুন বিয়া অইতো নায় নু বাদে। বিয়া অইবো নি ইগুন? বিয়া অইবো নি? খালা অইলো ডৌল বালা না নি? আর ইগুন কিতা? বৈরাতি না কিতা এরা? হ্যাঁ? ও, লাইলিং। বুঝছি। দেখরা নি এসকে লায়লা। আর কিতা? চাওয়া থেকে পাওয়া। আর ইগুন অইলো কিতা? ইগুন কিতা? এলাচি? ও, এটা পিয়াইজ নাই নি ইখানর মাঝে? পিয়াইজ থাকলে তো ভালা, অস্তা বাতা, 300 টেকা। ওই গপ্পার, পিয়াইজর কেজি কত? হ্যাঁ? আঙ্গুল দি দেখা, আঙ্গুল দি। কিতা কয়? 120 টেকা কয় না কিতা নু? চলের নি মাছ? আচ্ছা রে বা, আজ বান্ডিল দেখাইরায় রে মানষরে। বুঝিয়া না, ডাকাইত ডুকাইত আইও নি। লুকাইয়া, লুকাইয়া, লুকাইয়া লও। যাই হোক। তুলছি, যে সুন্দর, ও ভাই, চাও, কি জাত সুন্দর, স্যার। নাম কিতা, সেলফি নি? ও, সেলফি। বিয়া করাইলছো নি? ফুরিন্তে দেখি দেখি যাইরা। তুমরা কও সেলফি, আবার ফুরিন্তে দেখি ফালাই যাইন কিনি? না, দেখি দেখি যাইরা, কারণ তাইনর পছন্দ না। তাইনর পছন্দ লাগে না, না, তাইনরে পছন্দ করইন না। লাইক করইন নি? মোবাইল নাম্বার দিলে মেসেঞ্জারো মাতবা নে। হয়, হয়। চাচা, কিতা খবর? লুকাইয়া তুসরায় রে, বুঝিয়া না, চাচির লাগি মনে হয় কুনটা লইছো লুকাইয়া। বাদা মাছ, মাছ নায় নি? এটা তো তুমি ফাঁস। এ তো ফাঁস মাছ, চাচা, মাছ বেচিয়া দুনাইলিছইন। সুস্থ আছি মোটামুটি, কই ভালা লাগে না, একটু ঘুরিয়া যাই। অয়। বড় ভাই, কিতা খবর? তুমার বেজার লাগে কেনে? চাচায় মাছ বেচিলছইন করি না কিতা? চাচার কাছ থাকি একটু দোয়াও লও, কও মাথা মাথায় ইতা তো তাড়াতাড়ি বিকবো নে। দেওর ও মাথা মাথায়, ও বিকি যিবো। ইতা ফার্মর নি? ফার্মর মাছ না নি? কে লেখছইন? আহমেদ জুয়েল, দুবাই থেকে, thank you. Dubai থেকে লেখলা এসআর সাজু, হায় হায় রে মাছ, অনেকদিন পর দেখলাম। ধন্যবাদ সাগর ভাই, thank you. ইলিশা এগুন চানপুরি নি? হ্যাঁ? কত করি কেজি না এটা গোটা? কেজি। 800 টেকা নি কেজি? কিতা বা, ভালা আছো? লুকাইয়া বইলে কিতা অইবো? আমরা ক্যামেরায় তুকাইয়া বার করতে পারে। বুঝছো নি? পিয়াইজর কেজি কত? ও মাই গো, সাইনবোর্ড আছে নি? বাহ, বাহ, ঠিক আছে, ঠিক আছে। উমি স্টোর। ও মুরব্বি, তুমি বারা কিতার লাগি? বারা কেনে? তুমার ওই পঞ্চায়েতে বাগড়ি লইলা না কিতা? বুঝলাম না। আপনি ভালা আছইন নি? হাফ বালা, পুরা নায়। ইয়া আল্লাহ, আল্লাহ রাখুন, রক্ষা। ও, হাফ, হাফ বালা। কিতা রে লিডার, বালা আছো নি? ওবা দিয়াও। ইয়া দা পিয়াইজ বেচিয়া তো মাল মাররায়। 170 টেকা। বুঝলাম না, এরা পঞ্চায়েতর বাদ না কিতা? অউ নি, অউ নি। ও কিতা কইতা কইরা, ও দৌগা। ও মাজর নি, মাজর নি। খালি পচা মাছ নি? ইয়া, যে বালা মাছ ভাই, ইতা বদলাম অওয়া ঠিক নায়। ও, ইটা কিতা খাংলা? গাঙ্গর নি ইটা, গাঙ্গর? কুনান থাকি? লন্ডন থাকি। ইটা কত করি বিকের ইটা কেজি? কটা কেজি অয়? এই, দূর, দূর, মে শরম তো আইরা আনো। দেখা যাও, তোমার এসে দেখরা। এবার যা, হনো তুইছো না, তুমি টান লাগে। দূর, ওরা নষ্ট করি ফালাই যায় সবটা। দেখো যাই ওলা। এত ঢং করার এক জাগা আছে, দেখো যাই। চাচা, কিতা আরো, ইটা তো কি হাফর বংশধর অকলটি লইয়া বইতাছো, কিতা বিষয়? হ্যাঁ? ই হাফর বংশধর কিতা লাগে? মানুষও মারিলি ভাই, ইটা খাওয়াইয়া, খালি বিষ আর বিষ। হ্যাঁ? ও, ইটা, ইগুন মনে হয় গাঙ্গর না কিতা? বিলর নি? গাঙ্গ হলো না নি? হলো। ইটা কিতা ডরায় না কিতা হলে গাঙ্গর পানি? আজানি। ও ভাই সাহেব, পিয়াইজ কত করি রবো? ও ভাই, আও তো চলের তো, পিয়াইজ কত করি? খোরা ভাই, হুনিলাই দে। মুবারক স্টোর। আপনে তো মনে হয় আবার আন্দাজ লাগের, দেখো গাই আবার কিলা লাগের। সুন্দর মানুষ, একটু তো দেখাই রে বাবা, এই রে বাবা। পিয়াইজ কত করি? ও দেউকা, আপনার দোকান কিলা লাগে, দেউকা, দেখছো? কিন্তু আপনে লাইটিং জ্বালাইয়া পারতেন না, ইলা করতা। না, না, ভাই, ভালা আছইন নি? আমার মোবাইলে তো লাইটিং হয়। হয়। যাই হোক, আমরা ভালা নি বা? বহুত দিন পরে আইলাম রে বা, তোমরা দেখাত। ভাই সাহেব অকল ফোনো মাতরা নি, ভালা আছইন নি আপনারা? জি, চলে নি আপনারা? আমি মাঝে মাঝে একটু বিরক্ত করলে ভালা লাগে আমার। হাসানি। না, ড্রাইভিং আছিল, লায়েক। লায়েক আছে। ও, আওয়াজ দিয়া তো, কোনটা মাতাইতাম নি অনো? ও, লায়েক আর আমি আছি। আপনারা দোয়া করছইন, এর লাগি সুস্থ অইছি তো। মোটামুটি আল্লাহর রহমতে। না, ফোনে ফোনে মাতইছে, অসুবিধা নাই। ভালা আছইন তো আপনে? আপনে বুঝলাম, ইয়াত গরিব অইযিরা, কিতার লাগি, কারণটা কিতা? ও বা, বুঝলাম না, কিতা বিষয়, কুনতা আছে নি না? দোকান বদলাইতা না কিতা? বদলাইলে সুযোগ আছে, অ্যাড্রেস কইয়া দিলাও। আর দোকান যদি ছাড়িও দেও, তে ওখানে কো মানুষ আর আইলা না কয়দিন পরে। এখন টেকা লাগে নি ব্যবসা করতে? দোকান থাকলে মাল এমনে দিয়া যায়। হ্যাঁ। তার বাপর তো লইয়া আইবো, তার বাপর না নিবো। কুনতা কইতায়? তুমি তো দৌড়িয়া আইলায়, তুমারে না আগে তুললাম। আছো তো ভালা না নি? একটু ঘুরি আই। হয়। কিতা বে, মাছ বিকের নি তুমরার? হকল মাছ দি তুই একলা লই যাবো। এগু তো ফান ভান্ডার। দে, তাবা মারে গুনা নয় দে। তাবা মারে গুনা। যেখানে বেমার অয়, তাবা মারে আইয়া। কিতা? ও, কিতা মাইর করো কেনে বা? ও, কিতা? এই, বাপুতে মাইর করো নি? এই, কিতা? এই, ভাই, বেটা, গামছা দে, গামছা দে, ভাই। কিতা গামছা দিয়া বে, গামছা দিয়া। গামছা দিয়া। আজ গামছা চলে। মাছ ইতা আরামর দেখি সব। আরামর নি? কোন দেখি? ও, ইতা তো ফসা পাইবার লাগি। ও, ইতা কেজি কত করি? 130 নি কেজি, তো সস্তা আছে। ও, যাই ধাক্কা মারি গেলে। হ্যাঁ। খাবাইছে নি দাওয়াত? ইতা তো খারাপ। 16 কেজির মাছ মারলো, দাওয়াত খাবাইলো না, ইতা তো অন্যায় জানিবা। এবার আর খাসি মানুষ বালা নায়। চুর, 16 কেজি মাছ মারিলে অন্তাই মাছ নিয়া, ইতা তো ভাগ্যর বিষয় আছে। দাওয়াত দিয়া খাওয়াইয়া তুমার মাথাত লিয়া আর তো আছিল। ও। ও, আমার মুরব্বিরে কই গইলা তুমরা? মাগুর কই? ই কিতা বলা? দেখাইয়া বলা, কত বিকছে? লড়েও দেখি ভাই ইটা। ইটা লড়বো না নি? অস্ট্রেলিয়া নি? ইটা অইলো made in China. তে দেখো, সেইবার এক মানুষ খাইলে যদি একটা। গেলে আর আয় না। তরি ভাই, বালা নি রো? তুমারে ই কুনাত দিলা কেনে? আমি বুঝতে পারলাম না। আস্তা বাজার, অত বড় বাজার তুই। চৌরি ভাই। ই কুনাত বালা নি? আস্তা বাজার সেরা ব্যবসায়ী। ও, বুঝছি। হলো হিসাব। অন্তে আছে তে, তুমি তো বলে নাই। ইয়া, মারি, ইটা তো মানুষ খাইলাই রো, বাসও নি? বড়টা খাইলাই নি? উলা, উলা। উলা। ই কাস্টমার এন মনে বাকি কিছু না, কিতা? ও, তাই নি? ডাবল দোকান নি? আইও, বাবা দি। ও, কিতা আসো কিতা? তুমার মুরব্বি আসো, জ্বলাই লিছলায় তুমি দেখি। এ? আর গামছা ও তো কান্দিরা গিয়া, ও তো কান্দিরা, ও কান্দিরা যাই। ও চাচা, কান্দো কেনে বা? কান্দো কেনে? এবারে আসল করি না কিতা? ডাক দেও, ডাক দেও। এটা আন্দাজ দিয়া উবাইছে, এটা। এটা কি আন্দাজ দিয়া দৌড়িয়া? কিতা, ভালা আছো নি? চলে নি ব্যবসা? আমরা দেখাই দেই না, আমরার ভাই বান্ধবে দেখইন তো বিদেশ থাকি, এর লাগি। আমি দূরে আছলাম রে বা, টুকু বাজার আগুন লাগিয়া বাক্কাটা ক্ষতি অই গেছে মনে হয়। হ্যাঁ? ও মার্কেটে। আমি দূরে আছলাম, ফোন দিছিলাম, আর এই সময় আইয়া আমি পাইতাম না, সন্ধ্যা অই গেছে। অখন আন্দাজ, অখন লাইট নিমাইলাম, দেখি আইছি। ও বা, ও বড় ভাই সাব, যে সুন্দর লাগে রে বা, বিয়ার মাত নি আইও তুমার, আমি চিন্তা করি আর। না, না, আসলে বিয়ার মাত আওয়ার সম্ভাবনা খুব আছে না, এখন লাগান লাগে রে বা, চুলে উলে। কিতা বা, আচ্ছা, ঠিক আছে না, দেখো চাই। হ্যাঁ? ঠিক আছে না, ভুল কইলাম? ও, হ্যাঁ, হ্যাঁ। কই? আগে তুলিলাম যে, আগে কইলা না তুমি। ও মাই গো। দেখি বেটা কইলে একবার তো মারো, যাই গিয়া দেখি। যাও। কিতা ডাকে? আচ্ছা নি। ও মাছ যার কি, মাছ যার কি? ও গুন্ডা যার কি, ও তো ফালাই ফালাই যার কি। সঙ্গী, সঙ্গী। মালেক ভাই কই রে ও? ও ভাই, ভাই যাও। কিতা খবর, ভালা আছো নি? ও, মাজন, ও আইছইন বাজারর জমিদার। ইয়া মালিক, দেখি আত তুলো দে, এই কোনা তুইছো আত? ও, ওলা বেটা গুলা আনবো, মাইনষে দেখরা তুমারে। কাম করবা। কিতা কররায় দে? ওরা তুমার নম্বর নি? নম্বর নম্বর আছে, ফোন দেইন যেন আবার। হ্যাঁ। নম্বর হুটকি তুলে তো ইয়ালা বওয়া লাগে নি কিছু। দেখো, লাকি শখ তাইন। নম্বর ফোন দিতাম আছে মাছ কিনবার লাগি। হ্যাঁ? কিতা কিলা চলের আপনার? শিল্পী আছইন নি দুই চাইরগু, গান গাওয়াইরা নি? বওয়াত নি, যাইতা নি আপনে? তে ক্রিম উরিম লাগাইয়া যাইও, একবারে হুদা হুদা গেলে তো ভালা লাগতো নায়। তবে অত সময় মজাও করলাম, টুকর বাজারর আসলে মাছর অভাব নাই এবং খুব ভালা ভালা মাছ। ও আরক মাজন সাবে মিরমিরাইয়া আসরা, এন্ডে তুলি লাইবা, বাদে বেজার অইযিবা। হ্যাঁ? খাইমুনে? ও মাছ দিতায় নি? কত করি ইতা আলি? ইতা বেবুতা মাছ দেখা যায় এগুন। হ্যাঁ? ইতা সব দিন বেবুতা, ইতা তো খাওয়া যাইতো না, এই বেবুতা মাছ। আপনে গান গাইন না কিতা, কুনা দেখছিলাম আপনারে। হ্যাঁ? শিল্পী নি আপনে, শিল্পী? ও মাই গো, তার বলে শিল্পী। মাই গো, মাই গো। কার? শাইনা রে বা। শিল্পী শাইনার জামাই নি? সোনার মাই। তাইন দেখি এখন বাক্কা বাপ ধরে, সাত ধরে তো ঠিক করে কথা কয়। হ্যাঁ। এই যে ভাই, কয়টা কত? ও আইসা আরে গো, দেখো। তাইন বলে শাইনার জামাই। শাইনার। কার বা? ঠিক কথা কয়, তাইন গামছা আমছা ঠিক করে। ই যে আসিও আছো। ইয়া মালিক। কুনটা কও তে? খালি আসলে নি। আর সুযোগ হইতো নাই। ওই না, আস্তে আস্তে হইব। হ্যাঁ? সময় লাগবো। ও দেখো না রে, পুরা মতো ঠিক হইছে কি না। আস্তে আস্তে যাইব। আইজ কইয়া লাভ নাই, আইজ আগুনটাও তুলতে পারলাম না, টুকু বাজারর বহুত ক্ষয়ক্ষতি হয়ে গেছে। পিয়াজর কারণে কাস্টমার নাই বাজারো। পিয়াজর কারণে কাস্টমার নাই। তোমরা কইতা তো, আমি কইতাম নি। পিয়াজ কিতা হইছে? পিয়াজ 220, 230। তে মাইনষে পিয়াজ বাদ দিলাইছইন খানি। খা না, খাইরে আলা। 150 টেকা করি বেচছইন। পুলিশ আইছিল নি? পুলিশ? জি, জি, আইছে, আইছে। হ্যাঁ? আবার 200 বিকের নি? তখন তারা লইছইন দামে। ইটা আগর পিয়াজ নি? না রে বা, ওই তোমরার ভাই আইনি, খান্দার ভাই আইনি। ওই লাগা ঘরর ভাই, ইটা করো কোনে? পিয়াজর লাগি। ইয়া আল্লাহ। এগু তো রুপালি কালার ভাই ইটা। ইয়া, ইটা কেজি কত করি? ইটা ডিমালা দেখি। ডিমালা পাইলায় কই দেখি তুমি? পদ্মার মাছ ডিমালা মারিলছে নি? বিকছে নি আজকে, বিকছে নি? কতটা আছিল? 10টা নি? তে তো আর কিতা আর দেয়, তে তো পিয়াজ লইবায় 3 কেজি তুমি। 3 কেজি লও। ইগুন কার বা? চেংলা ইগুন কার? যাও কি বাগি গেছে মনে হয় ইগু। কিতা রে ভাই সাহেব, তুমি ভালা আছো নি? হ্যাঁ? ইয়া মালিক, ঘুরে আছো। ঘুরে আছো। তোমার কান্দাত তো পিয়াজ দেখি, ইটা চুরি উরি করো নি? ও বেটা, তোমার চোর লাগছে নি? বেটা দেখি শিয়াল হইয়া। ও, তোমার বলে জিগাইতাম, এবার দৌড়ো কোনেতে? বেটা কইলো, মুরব্বি মারলো তোমারে, তুমি এবার দৌড়ো। আমি উঠলাম কোনা লগো? ফুলে উঠলাম নি। ওই, ওই। ওই, ওই। আমার এগু কয় কিতা কই তুই? ওই যে। লেখে নেবে। ফোন দিয়া কর লগে লগে। ও, লেখে নেবে। আমি তো আছি টুকুর বাজার। টুকুর বাজার, তুমি ভাষা করো লগে। আগে ও, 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 ফুলের লগে। ওই, ওই। ও দিন বিকালে। যাই হোক, আমরা ঐতিহ্যবাহী টুকর বাজার দেখাইলাম। আপনারা চাইছিলা টুকর বাজার মাছ বাজার দেখার লাগি। মাছ বাজার মানুষ নাই গো। না, মানুষ পিয়াজর দামে। রাইত 11টার সময় মাছ থাকতাম ওই দেখি। পিয়াজর দামে কইতা। ও, পিয়াজ, না, পিয়াজর দাম কমছে তো আজকে। কমছে নাই বা? 220 টাকা। কোন দিন নিছিলা পিয়াজ, চাচা? পিয়াজ নিছিলা কোন দিন? মাতবে এটা ভাই, মাতবে। হ্যাঁ, গানে টাকা, গানে টাকা। তবে গান গাবে। গান গাবে এটা। গান গাবে এটা উস্তাদ। হ্যাঁ। 170 টেকা পিয়াজর কেজি ফালাইয়া গেছে। লগে লগে মাঝে যাইতে না, এটা তারা লগে হইয়া 220 টেকা, 200 টেকা লাগে। তারা নু লোয়ার দামে আনছে। তারা দামে আনছে লইয়া। ওলা হইতো না। তো লাগা ঘরর বদনাম কইরা রে ভাই, ইটা ঠিক না রে বা। এটা লাগা ঘরর ভাই সাহেব। লাগা ঘরর ভাই সাহেব, আমি তো তাও এটা লাগা ঘরর, আমি এদিকে যখন তারা যেটা আমারে দিত। ও, তে ইখান ঠিক আছে। লাগা ঘরর ভাই সাহেব আগলস দিলাইলে তো বাদে সাতা করুক। ও, ইখান আবার ফালাইবার না। কিতা বা, ইটা অত বদনাম কিতা বুঝি না। লাগা ঘরর ভাই সাহেব ইলা রাখলা কেনে, লুকাইয়া দিলাইতা আছলা না তুরা। ও, ওই, ওই। ও, দিছে? আপনে মনে হচ্ছে, আপনে মনে হয় চান্স লইলিছলা, বুলে 70 টেকা কইতো বুলে, ও ওখান গিয়া কাম লইলাই। এখন কিতা? অত টেকা রে বা। এখন পিয়াজ থাকি বুলে বউ বড় আছে নি? এরে বউ থাকি বুলে পিয়াজ বড়। পিয়াজ বড় নি? কত বড় আনতে পিয়াজর কারণে বউ ছাড়িছে শুনলাম। না, না, হউর বাড়ি মাইনষে মিষ্টির কথা পিয়াজ লইয়া যায়। ও সোনার মাই গো। ইয়া মালিক, ওলা অবস্থা রে। ওলা অবস্থা। 1 কেজি পিয়াজ যদি লইয়া যায়, এই মানে ও আমার যোগ্য দামান। বাপ রে বাপ, বেতাল অবস্থা। মিষ্টিগু তো বাটিয়া দেওয়া লাগবো। ও চাচা, দেও কিতা, মামা কিতা কইরা? মামা জো করিও। কিতা কইরা আপনার? বাবা, এরে 1 কেজি পিয়াজ দিলে এরে পয়সাও লইও না। ঘন্টা আগে যে মোবাইল কোর্টর সামনে তারা বেচিল, মোবাইল কোর্টে দেখাইলো। 40 টেকায়। 70 টেকা করিয়া। হ্যাঁ। এখন আধা ঘন্টা বাদে তারা যাইতে না যাইতে তারা লাগাইছে আবার 100, 220 টেকা। দাম তো নব্বই বাড়ছে। আপনে কত সময় বাদে গেছলা? ও তো ঘন্টা খানি বাদে। তো অত বাদে যাইন কেনে আপনে? পুলিশ সাথে সাথে গেল ইলতা। না, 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 না। আপনে তো জানেন একটু পরে বাড়ি যাব, তো লগে লগে লইলা পুলিশর লগে। বাড়ছে বা, বাড়া আপনে ও তো ভুল করলা। পুলিশ যে সময় আছিল, ওই সময় 200 কেজি লইলতা আছলা। বাদে 110 টেকা বাড়াই আছিল না, 200 কেজি। ওই, আউটটা তো হইলো। আউটটা তো একটা ব্যবসা হয়ে গেল নে। ভুল করছো। কিতা? তোমার কিচ্ছু করার আছে নি? কইতা নাই। হ্যাঁ? ও বা কিতা বেটা, আমার মামার লগে লাগলা এখন তোমরা? হ্যাঁ? আধা কেজি 50 টেকাও নিতা নায় তাইন। আধা কেজি, আধা কেজি 50 টেকা। আধা কেজি পিয়াজ 50 টেকা। ওটা 100 টেকা কেজি বানাইয়া দিল আপনারে এখন। ভাই। এই, তোর কিতা কো? কবে? খার। ও। এই, তোমরা কিতা পিয়াজর লগে সমস্যা নেই? সমস্যা নাই নি? পিয়াজ ঠিক আছে তো? আচ্ছা, বুঝি না। ওই রে ভাই সাহেব, ভালা আছইন নি? হ্যাঁ? ও, পিয়াজর কেজি হিসাব করা নাই, লাভে। এটা কিচ্ছু করার আছে কিতা? ও ভাই, মাছর মাজন কই? কই মাজন? হ্যাঁ? তুলা আছে, গেছে। না, না, আপনারা তুললাম। আইছে, ফোন দিছে। ও, তোমার মাম্মি এখন ঘুম থাকি গজা কইছে, ও কিতা কইরা শুনো? শুনছো নি? ও এখন ঘুম থাকি গজা কইছে। না, না, বেচারা এখন দিয়া নেওয়া আছে, এখন মাথায়। হ্যাঁ? কইরা মাছর দাম বাড়াইল না কম। খাল মানুষ খাল, খানে কম হুনে। বালা দাম হলে কাস্টমারে হুনে, আর বেশন দাম হলে হুনে না। আমার খামরে বা ছাড়ো, আমার যাই কি? ওই। এ না ছাড়ো, দূর। কবে বাপরে? এ কবে? পিয়াজ লইয়া তো মাইরর কিতা বিষয়, তোমার খেয়াল কিতা? পিয়াজ কত করি কেজি কিনছো? পিয়াজ তো বেশি লইলাম 230, 240। কোন দিন লইছো? কালকে। আজকে না দাম কমি গেছে 50 টেকা করি। বাড়ি যা। বাড়ি যান নি। যাই হোক, প্রিয় দর্শক, আমরা টুকুর বাজার থাকি লাইভটা দেখাইলাম আপনারারে। অবশ্যই আপনারা ভালা লাগছে, আপনারা অনেকদিন থাকি চাইছিলা যে টুকুর বাজার দেখাইতাম। আমরা আরো একদিন টুকুর বাজার, পুরা টুকুর বাজার দেখাইমু লাইভো। এক লাইভো সারা বাজার দেখাইমু। আজকে আমরা মাছ বাজার দেখাইলাম। আমরা এর আগে বেশ কয়েকটা মাছ বাজার দিছিলাম, আপনারা চাইছিলা যে আরো দেখাইবার লাগি, আমরা আজকে দেখাইছি। যদিও রাইত অনেক অই গেছে, কাস্টমার কম, তারপরেও মাছ বিকের। এই মাছগুলো বিক্রি অইবো, কারণ টুকুর বাজার সারা রাইতও বাজার অয়। আপনারা বালা মাছ কিনতে অইলে, খাইতে অইলে দেশি মাছ আপনারা দেখলা যে লাস্ট টাইমে অইলেও বালা বালা মাছ ইখানো এখনো আছে, আমরা দেখাইলাম। আশপাশ এলাকা থাকি, সিলেট থাকি, সব জাগা থাকি আইয়া নিরা, আপনারা দরকার লাগলে আপনারাও আইবা, সস্তা দামে বালা মাছ পাইবা, দেশি বিদেশি সব ধরনর মাছ পাইবা। আমরা রাখি দেই, বালা থাকউক্কা, দেশে বিদেশে যে যেলা দেখলা সবরে ধন্যবাদ জানাইরাম। কমেন্ট অনেকেউ করছইন, হয়তো মজা করতে গিয়া পড়তাম পারছি না। পিয়াজ কেজি কোন দিন যে 30 টাকাত কিনতে পারমু? 30 টাকার আশা কররায় নি রে বাবা হিসাবে এখনো? বাবা, 30 টাকার আশা কররায়? আচ্ছা, যাই হোক, তামিম আহমেদ ভাই, আমি কাতার থেকে দেখরাম। Thank you, কাতার থাকি ভাই দেখরা। আজাইর তোমার লগে এই এবা। আমার লগে কে, নাম না কইলে তো বুঝতে পারতাম না। আমি বালাগঞ্জ থাকি দেখরাম, ধন্যবাদ। ইটা আবার টেকা নাও কেনে তুমি? যে অনেকে যে সুমন হায় হায় মাছ রে মাছ। Thank you আপনারা সকলে। বিদায় নিয়া কি, ভালা থাকুক্কা। আল্লাহ হাফেজ।